মলতি এমন কর্ম আহান করানি, যে কর্ম আহানলো যাতে পাপে আক্রমণ না করানি, এ মনুষ্য জনম এহান সফল অইয়া অন্তিমে যেন নরক ধাম প্রাপ্ত নাইয়া বৈকুণ্ঠ ধাম প্রাপ্ত। মনুষ্য জনমর উদ্দেশ্যহান নরক পানা নাগই, কারণ নরক আমি আগেই পেয়া আছি। 84 লক্ষ যোনি ভ্রমণ যেহান, ঔহানেই নরক ধাম। গতিকে নরক আগে পেয়া আছিতা, আমি বারো নরকে যানা নাগই। নরক কোটি কোটি বৎসর আমি নরক ভোগ করিয়া, কুম্বাকা কিতা মুক্তি অইয়া, প্রভুর চরণে আশ্রয় পেয়া, আজনম নিরানন্দের ধামহান বৈকুণ্ঠ, ঔহানাত যানা বুলিয়া, কোটি জনম তপস্যা করিয়া, এ মনুষ্য জনম এহান পাসি গেল। মনুষ্য জনম ছাড়া ভজন নার, সাধন নার, কৃষ্ণ কথা প্রবচন ইত্যাদি এবং গুরুজনের সেবা, পর উপকার, অতিথি সেবা, ব্রাহ্মণ সেবা, এতা হাবি মনুষ্য ধর্মহান। এবং এতা কর্ম একমাত্র মনুষ্য ছাড়া অন্যগই করানি নাইতই। একমাত্র এ জনম ছাড়া ঔতা করানি নাইতই। ঔহানলো ভগবানে যদি উদ্ধার অনি মনিলে, নরক ধাম না পানি মনিলে, আকোবালা স্বর্গধাম, অর্থাৎ মোর ধামহানাত আনা মনিলে, তুমি মনুষ্য জনম সার্থক করানি লাগতই। মনুষ্য জনম এহান অবহেলা করিয়া সময় কাটাবেলে আরাক আক্রম মনুষ্য জনম পেইতাঙাই কি না পেইতাঙাই, ঔহানর কোনো আশা নেই। আক্রম পাসিয়া না যদি আমি কামহান না করলেতে, আরাক আক্রম যদি না পেয়া, তাইলে আমি বারো 84 লক্ষ যোনি ভ্রমণ করতাঙাই। অর্থাৎ নরক ধাম বারো প্রাপ্ত অইতাঙাই। বারো যদি নরকে যিয়ারগা, তাইলে আরাক কত কোটি বৎসর নরকে বারো বুলানি লাগতই। তাইলে আমি কুম্বাতে মুক্তি অইতাম? ঔহানলো মুক্তিহান আমি কিসাদে পানা, ঔহান কিন্তু পৌয়া পারতা একমাত্র মনুষ্য জনম এহান। গতিকে এ মনুষ্য জনম এহানর পথেগো কুঙ্গদে আটলে আমি মুক্তি অনা পারতাঙাই, ঔ ফামহান বারো আগেকার গিরিগিথানিয়ে তপস্যা করিয়া বিচারলা, কলিযুগে বারো ভগবানে সুজা করে থদেছে। ভারত, রামায়ণ, গীতা, ভাগবত প্রবচন করলে এবং ঔতা শ্রবণ করলে এবং ঔ গ্রন্থের যেতা জ্ঞান শাস্ত্র থাকেসেগা, ঔতা যদি শ্রবণ করলে, উপেইতেই পথগো বিচারিয়া পানার পথগো উপেইতেই থাকেসেগা। আজি যুধিষ্ঠির মহারাজ ঔ পথগো বিচারিয়া পেয়া, তা আজি ঔ পথগো অবলম্বন করিয়া, হিংসা থাইতে, এ জনম এহান থাইতে মি স্বর্গধাম প্রাপ্ত অই। মনুষ্য জনম এহান মরিয়া পানার কোনো অর্থ নেই, জিংতা অইয়া পানা ঔহানেই আসলহান বুলিয়া তা সংকল্প করেছিল যে মি, হে প্রভু, এ মনুষ্য জনম এহান থাইতে মি তোরে পেইতা, একখানতে মি আশা করুরি বুলিয়া। আজি তা রাজ্য, ঐশ্বর্য, আনন্দ, লোভ ইত্যাদি হাবি পরিত্যাগ করিয়া আজ এবাকা স্বর্গপথে বুলিয়া আকিয়ান কারল। স্বর্গপথগো বুলিয়া তা দেহে তাও নাগই। তা কিন্তু সমর্পণ, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। অহং ত্বাং সর্বপাপেভ্যো মোক্ষয়িষ্যামি মা শুচঃ। হে অর্জুন, যেগই ভজন সাধন অভ্যাস ইত্যাদি যদি করে নুয়ারতারা, যে নিয়ম নীতি শাস্ত্র মতে থাকেসেগা, উতা যদি করে নুয়ারতারা, তাইলে অন্য বিকল্প পথগো ইলতাই সর্বধর্মান্ পরিত্যজ্য। অর্থাৎ হাব্বিতা মরাং কাত করিয়া, হাব্বিতা মরাং এরা দিয়া, মরেই ভরসা করিয়া, যেগই কাম কর্ম করে পারে, কর্ম করে পারে, ঔগরে মি পথগো দিউরি বুলিয়া মাতেসে। আজি যুধিষ্ঠির মহারাজাই হাব্বিতা পরিত্যাগ করিয়া প্রভুরাং আশ্রয় নিলগা এবং প্রভুরাং বারহান দিয়া আজি তা স্বর্গপথে বুলিয়া আজি কাকিহান কারলো, লগে তার বেইবুনি বেয়াপা হাবিও লগ ধরলা এবং তি না থাইলেতে আমি তো থাইয়া কিতা করতাম, আমিও তোর লগ ধরি, তোর সেবা করিয়া যতহান আগুইতাঙাই, আগুইতাঙাই, আর উপায় নেই। তি নেই অইলে আমি থানার অর্থ নেই বুলিয়া ভীম, অর্জুন, নকুল, সহদেব, দ্রৌপদী সহ হাবি লগ ধরলা। যেসাদে আমার স্বপ্না রাজকুমারী আমার রাজবংশে জন্ম অইয়া তেই দেশসেবী আগরে বিয়া করল এবং নিয়ামপারা বয়স হাইহান কমসে, তথাপি হয়তো পূর্বজন্মে এর আয়ুহান এহানি ভগবানে নির্ধারণ করেছে। আজি ও কারণে তেইও স্বর্গারোহণ অইলি। আরো যুধিষ্ঠির মহারাজ আজি জিতেগা জিতেগা, এরে চন্দ্রকালী পর্বতে যেবাকা কাইলাগা সময়হানাত কিহান কিহান অগেলাগা, হরিনাম পর্বতে দ্রৌপদী দেহ প্রাণে বিচ্ছেদ অইলি, রৈবত পর্বতে যেবাকা সহদেব বিচ্ছেদ অইল, থাইলা চারি বেইবুনি, জিতেগা জিতেগা একরকম চন্দ্রকালী পর্বতে বরফে অতিরিক্ত আক্রান্ত অইল সময়হানাত কিহান অগেলাগা। মনে জিজ্ঞা। নকুলের অঙ্গে পড়ে শোণিত বহেয়া, পর্বতে পড়িল বীর আসর খাইয়া, আসর খাইয়া। গন্ধ চিতিয়া চিতে তেজিল পরাণ, স্বর্গপুরে প্রবেশিল কৃষ্ণ বিদ্যমান। এহাদে করিয়া বৈষ্ণব গিরিগিথানি জিতেগা জিতেগা যুধিষ্ঠির মহারাজ কিন্তু খালকরানি করল যে জীবনে কিত্তাও কানা নেই হানকো। আমি আপ্পানে বেইবুনি বুলিয়া বানা পেয়া, দাবা গোষ্ঠী বুলিয়া চলিয়া, গাঙর সমাজ বুলিয়া চলিয়া, ও তুমি তে কার কা কুঙ্গো নাগই। আরো কেউ নইগো আমি, কেউ আমার নয়। যে জাগাত মোর বেয়কেই মোর লগে না থাই, তাইলে আমি আরাক আগো কিসাদে আশা করে পারবো? আর বীরকুল্লাগো সহদেব কৃষ্ণ সেবা তে হাবিউস করেছি। পঞ্চপাণ্ডবের সারথিও কৃষ্ণ এবং কৃষ্ণ কৃপাবান পাশে উনি হাবিউ পাশে। কিন্তু পানাওয়ানোর তারতম্য হয়। ওরে আকসাটে নাই তারাও। আজি হাবির খুল্লাগো, হাবির আগে বিদায় অইল। ওপেইতেই যুধিষ্ঠিরে খাল করল, কইতে মোর বেয়কতে মোর লগে না উঠায়। মিতে তার আশায়, তা কনাকগো, হয়তো তার আশালো মি খানি পথে বাগ হইতে বলতে। উল্টা মি বুড়াগই তারে সেবা করানি পড়ল। তার মানে এহাতে আবার কি সংসার বলে একটা চিন্তা করলো। লগে লগে নকুল তাও বরফে আক্রান্ত, আর কাকে হাত কারে নোয়ারে। ওইতে তাও গোবিন্দ নিংকরিয়া প্রভুরে হমা দিয়া যুধিষ্ঠির মহারাজার আশা আকাঙ্ক্ষা যে সকাইয়া সদেহে স্বর্গধাম পানা, এহান মঙ্গল বুলিয়া প্রভুরাং অন্তরগল হমা দিয়া নকুল দেহ প্রাণে বিচ্ছেদ অইয়া গেলগা। আজি ভীম লগে লগে বেয়করে ডাহের, যমক মহারাজ, বাহা, আচানক হান, দ্রৌপদী গেলিগা বলতে সহদেব, এখন সহদেব নেই বলতে বারো নকুলও আমারে রাজা গেলগা, এহানতে বারো কিহান বুলিয়া। আর দুঃখ ইয়া কাঁদে কাঁদে অর্জুন গীতায় কাঁদানি করলা। যুধিষ্ঠির মহারাজাও আলোয়া ইয়া, ওরানাথ ইয়া কাঁদে কাঁদে, তুমি হাবির খুল্লাগি সৌগি, তোমারে মি কতি বানা পেলু, তুমিও মোর সেবা করলাই। কনাকগি লগে নাওয়াই বলতে না হনে তুমি আইয়া মোরে এই জ্বালা না বেলাইতা। আজি মি স্বর্গ পানা বলতে তোমার মায়া তোমারে কিসাদে বেলিয়াই দেওয়া বুলিয়া কাঁদে কাঁদে নকুলর গুণাবলী কীর্তন করিয়া তি মহাধনুর্ধর আগ আছিলে। আত্তে মোরে নাওয়াং করিয়া যেবাকা পৃথিবীত রাজাগই আসিলাম, রাজ্য যেবাকা ইয়ে করলাম সময়হানাত, যেবাকাও মোরে আঙ্কর আঙ্কর যেতাও করলাই। আইতে তি জিতেগাতে, তুমি জানা হানাতে মোরে নাওয়াং করিয়া গেলেগা। ওয়াল্লো সংসার এহান, আহেইতাও আখুলা খুলি, জানাও আখুলা খুলি, আপ্পানে ঠকা সংসার আনে। কারণ বেয়াপা, বেগুনি, মৌই জীবন হাব্বি ঠকা। এতাই তাই মনুষ্য জন্মে পাসিয়াতে, গরাগো পালইতে গিয়া, এতা লাগের বুলি আহিতা। কিন্তু কারে কো আমি কিত্তাও করে নোয়ারিয়ার, বাংলা করে নাও পারিয়ার, মোর বেয়ক করতে মি লগে জানা পারুইতা, না মি আটকা পারুইতা। নাও পারি। তাহলে তোমাদের কি জীবন না? ওয়ালে ভগবানে বারবার মাতেরতাই বৃথা মায়া ত্যাগ করো। ত্যাগ করলে গিয়া মোরে পানা। মায়ার সংসারে থাইলে পাপের সৃষ্টি হইতই। পাপ থাইলে মোর কাদাত আহে নোয়ারতে। ওয়াল্লো কর্ম করো কিন্তু ফলের আশা না করানি এবং মায়া ত্যাগ বলে না। যুধিষ্ঠির এহান হারপা যারগা। ওইতে ভীমে আংকরের, যমক মহারাজ, এ উলিও সৌ কনাকগো বারো, আজি তাও আমারে নাওয়াং করে বেলিয়া গেলগা বুলিয়া মাতো। আর তার কি পাপহান বারো মি, এহান খানি হারপানি মনাও। অবে যুধিষ্ঠির মহারাজাই কিতা বুলে, যেমন আমার পূর্ববর্তী বক্তা, আমার পণ্ডিত গিরকে সহদেব পর্যায়ের পাপহান যেহান মাতে গেল, ঠিক উসাদে। অর্থাৎ সহদেবর পাপহানর মাঝে, অর্থাৎ হারপাসিহান না বাগানি। অহান হাব্বির কাউ, আমার উপদেশ আহান, হাব্বির জ্ঞানহান। যেমন তি হারপাসত ঔহান না মাতানি, ঔহান থক নেই। কারণ সংসার এহানাত হাব্বি আকসাটে হারপেয়া নাওয়াইতা। আগই খানি নিয়াম হারপেইতই, আগই খানি কম হারপেইতই, আগরাংতো আগই হারপা হারপেয়াই সংসারহান। মাস্টারগ নাইলে ছাত্রগর ক্ষমতাও নেই। কারণ মাস্টারগ প্রত্যেকগরতাও আছে। মনে কর আজি মি লেকচার আহান দিউরি, মোরতাও মাস্টার আগ আছে। তাহলে মোর মাস্টারও ওরতাও মাস্টার আগ আছে। অর্থাৎ গুরু ছাড়া গতি নেই। আংকরানি, শিক্ষা করানি ছাড়া কোনোদিন কোনো আগই কোনো পদবী আহান সামালানি নোয়ারতারা। ঔহানলো হারপানি, তি যেহান হারপাসত ঔহান তোরাংতো মি হারপানি, মোরাংতো আরাক আগই হারপানি, ঔহান থক, এবং হারপাসত ঔহান না বাগানি ঔহান থক নেই। কারণ তি হারপাসত ঔহান না হারপানির ফলে আগ বিপদেও পড়তে পারে। তাইলে ঔ পাপ ঔহান তোরাংই লাগতই। আর ছাত্র আগরে বাগাইতে কোনোদিন অকাতরে বাগা দেনা, লুকিয়া থনা না করে। যেমন দ্রোণাচার্য গুরুয়ে কিহান করেছিল, লুকাছিল। কারণ একলব্যই যে বিদ্যাহান পেইল ঔহান, তা অর্জুনরে নাও বাগা দেছে। একলব্য যে বিদ্যাহান পাছিল, অবশ্য ঔহান সাক্ষাৎ প্রত্যক্ষ বিদ্যাহান পানাহান নাগই। একলব্যরে তা শিক্ষা দেনা না করল। ঔপেই একলব্যই গুরুগত্তে নিরূপণ করে বেললু, তি না করলেও মিতে করাত পড়লু বুলিয়া তা মনে মনে মূর্তিগ ধারণ করিয়া, দ্রোণাচার্যর মূর্তিগ মনালো, তা গিয়া মাটির মূর্তি আগ হংকরিয়া, তা হে গুরুদেব, কি কারণে মোরে না করলে মানে মি কিতা বুলতু, মোর মনহানতে তোরাং সমর্পণ করে বেলাসু হান্তে, তি না করলেও মি কিন্তু মোর তপস্যার মাধ্যমে তোরে ভজন করিয়া, যেহান অইতই হান অইতই, কিন্তু তি মোর গুরুদেবগ বুলিয়া, তা দ্রোণাচার্যরে গুরুগ বুলিয়া জঙ্গল আহানর মাঝে একান্ত মনে সেবা করল ঔপেই, দ্রোণাচার্য গুরুয়ে যত বিদ্যা হাবি দেয়। ঔ বিদ্যা তার মাঝে শ্রেষ্ঠ বিদ্যা দিতৌ বুলিয়া অর্জুনরে লাভ করেছিল এবং সংসার এহানর মাঝে অর্জুনরে শ্রেষ্ঠ ধনুর্ধর করতৌ বুলিয়া দ্রোণাচার্য মনেয়া করল এবং দ্রোণাচার্য গুরুর আশাহান পুরাইল তা অর্জুনে, ঔ কারণে তার আকৌ বাধা পেয়া, তোরেই মি শ্রেষ্ঠ যোদ্ধাগ হংকরতৌ বুলিয়া চেষ্টা করেছিল এবং লৌলাম্মাহি করল। দ্রোণাচার্য গুরুয়ে অর্জুনরে প্রধান করানি সালে বুলিয়া কর্ণর লগে ভুল করল। আসলে ধনুর্বিদ্যায় শ্রেষ্ঠ ধনুর্ধরগ অইলতা কর্ণ, কিন্তু কর্ণরে সূতপুত্র বুলিয়া সভা বনাই না দিয়া অর্জুনরে প্রধান করল, ঔহানও অন্যায় করল দ্রোণাচার্য। একরূপ ঔরে শিষ্যরাং তার বিদ্যাহানলো কোনোদিন তারতম্য ভেদ জ্ঞান করাই না করে। হাব্বিরে সমান চক্ষে দেহানি, হাব্বিরেই মরতা বুলিয়া নিংকরানি। ঔহানাত তরতা মরতা খেই করাই না করে। খেই করলে মহাপাপ ঔহান আজি দ্রোণাচার্য পেইল। কর্ণরাং যে ভুল করল, পিছে যাইয়া করল তা একলব্যরাং। বনে যিতেগা একলব্যই যে বিদ্যাহান প্রদর্শন করল, কুকুর আগ রহিল বুলিয়া। কুকুর অর্থ তার না কার্গল গাত দিয়া। কুকুরগ না মরিয়া, শব্দহানও নেইয়া, কুকুর এগো আটোহার মারল। এ বিদ্যাহান অর্জুনরাং নেই। অর্জুনে ঔহান দেহিয়াতে, হা, এ বিদ্যাহানতে কুংগ। দ্রোণাচার্য গুরুয়ে, হাই বাহা, এহানতে বিদ্যাহানতে মরহান, কিন্তু মি এহান গুরু প্রকাশ না করেছু। কুংগই এহান পাসিগা তা বুলিয়া। এখন তো বিচারতে বিচারতে গিয়া একলব্য বসে যাওয়া বুলিয়া। ঔপেই একলব্যরে গিয়া, হা, কিতে কিসাদে করিয়া, হাই গুরুদেব, ঔদিন দিনে মোরে তি নাও বাগাইতে বুলিয়া মোরে খেদলে হান্তে। মি বারো মনহানতে তোরাং দিয়া বেলাসু হান্তে। আয়ারে তোর মূর্তিগ হংকরিয়ারে মি এতা বিদ্যা পেইলু থাও। লইতে আর তি হাবির রোজের বিদ্যা হাতে পাসত। তাইলে মোরে গুরু দক্ষিণা দে। ঔরে গুরু দক্ষিণা অর্জুনরে প্রদান করব তার কা বুলিয়া। এগরে কন্যা পরানি। তোর ভাতর বারার আঙুলিও কাপিয়া মোরে গুরু দক্ষিণা। অত কিন্তু অন্যায় করল। শিষ্যের প্রতি অন্যায়। এগোতে যেগই তোরে তপস্যা করে শিষ্যগ, ওর অন্যায় করলো, আঙুলিও কাপিয়া দিল। কাপিয়া দিল বুলিয়া একলই কন্ডেম না অসে, কিন্তু হৌ শ্রেষ্ঠ না থাই। কিন্তু শিষ্য আরাকতা ভুল করলো। ও কারণে দৌয়ে তারে প্রতিশোধ নিলাগা, তা হার নাপাসে দ্রোণাচার্য। অর্থাৎ তার শিষ্যরা হাবিত্ত বানা পাউরি প্রধান ম করতৌ বুলিয়া মনে করলো। উগরাং তা হারিল, উগরাং তা বশ্যতা স্বীকার করতে বাধ্য হইল এবং উগর দ্বারাই তার মৃত্যুবরণ করল। অর্জুনর হাতে তা দৌ। যে কোনো কারণে দৌ অর্থাৎ, কিন্তু নাঙহান অর্জুনে পেইল না। ওরে শিষ্যরা, ওয়ালো কোনোদিন অন্যায় করাই না করে। পারতপক্ষে অন্যায় করাই না করে, সৌনিও না করে, কান্থিকা লাগইয়া, এগনা, উগনা বুলানিও না করে, ওহান ত্যাগ করে পারতাই বুলে মনুষ্য ভগবান হঙকরে। ওহানলো, আজি নকুলর পাপহান কিহান বুলতে, আঙকরের ভীমে, অবে নকুলরে যে দায়িত্ব দেনা আছিল, কর্ণর লগে যুধিষ্ঠিরর আকদিন যুদ্ধ অসিল, ওবাকা অর্জুন, ভীম, এতা নারায়ণী সেনার লগে যুদ্ধ করানিকা ভগবান আরাক আগতে নিল। অবে অর্জুনে কিহান করলো, আইতে কর্ণ এবং যুধিষ্ঠিরর যুদ্ধহান, আতে মিয়ৌ নেউরি, ইয়া মৌ কিহান অর বুলে। নকুলরে পাতলতা অর্জুনে, এ নকুল, আমি তে প্রভুর নির্দেশ নাই, না গেলে নাইতই। তারা আমি তে আরাক আগতে যুদ্ধ দিয়ারগা হাতে। কর্ণই কিতা যুদ্ধ উবাইলাই, উবাইলাই মাইতে, কর্ণর লগে মোকাবিলা আনতে কঠিন হইতো। তারও তি রাজাগো খেয়াল করিস, অর্থাৎ যুধিষ্ঠির বন্দী লেতে হারতাই নাই। আরে কর্ণই চেষ্টা করতে অর্জুনও নেই, এ সুযোগে আনা মি বন্দী করি বলে চেষ্টা করতে পারে। এবং দুর্যোধনে থৌতাল দিত। ও কারণে তি অন্তত তোরা ও ক্ষমতাহান আছে, যদিও কর্ণর লগে তি মোকাবিলা সঠিকভাবে করে নারলেও অন্তত যুধিষ্ঠিররে রক্ষা করা নিতে পারবে, ও বিদ্যাহান তোরাং আছে। তারও সব সময় আহিব, এগোতে এগোতে না করিয়া, ইয়ামুঙরে তি খেয়াল করে থাইস, কর্ণরাংত তি রক্ষা করা। নকুলে কিতা বুলে, ও মি ওহান করতৌ, হিন্না পেয়েও তুমি যাইগা। বুলে, আজি য়ারি আনতে তা যুধিষ্ঠিরে ভীমরা, পাপহান য়ারি আনতে। উবাকা, তুমি তে বেলিয়া গেলাইগা। নকুলে মোরে উল্টিয়াও নাচেইল। অর্থাৎ, হাই বুললে কামহান করানি, নোয়ারলে আগে তো না বুলা। ওহানে বি মাতানা মহাভারত। মানু ওরা কত মানু কত আশা করিয়া তোরে কথা মাততেও পারে। বিভিন্ন মানুর বিভিন্ন আশা, কার লগে কিসাদে সম্পর্ক চলতারা মানু, মানু আগর আগে সম্পর্ক ছাড়া চলানি অসম্ভব। মনুষ্যর লগে মনুষ্যর প্রেম ভালোবাসা ছাড়া চলানি অসম্ভব। আগর আগে পাংলাক নেই চলানি তোর ক্ষমতা নেই। যেসাদেও মানুর পাংলাক মানুরতা লাগতই। উদারি লাগতই, বিপদে মাগানি লাগতই, আগর আগে সাহায্য ছাড়া চলানি কোনোদিনই নেই। গতিকে হাবিগরাং হাবিগইতে মাগে নোয়ারতারা, মাতে নোয়ারতারা, অধিকার থারা কেউ আছে, চান নাপা কেউ আছে, লাজ নাপিয়া মাতেকুরা কেউ আছে। অতিরিক্ত আপন নিংকরলে নাও লাজ পিয়া। দে না, এতে পয়সা খানি মোটা দে, সাদে অসুবিধা আছে। ও নি দিকে না। ওরে চান নাইলে। বারো চান না নাইয়া ওরা মাথায় দে লাজ পিতে। গতিকে হাবির লগে হাবি চান না নাগই, আগরতা আলাদা, এগরতা ওর লগে হইলে উগরতা ওর লগে। ওপে বহু আশা আকাঙ্ক্ষা করিয়া আগই যদি কথা মাতে, চিন্তা করিয়া, দেনা না মনিলে ওহান প্রকাশ না করিয়া, আই নাও, মোরাং নেই তা না, চুপ করে নেই গিরকগ না, খারাপ না বুলানি। আর আপ্পানে হাই বুলে মানুর আশা করিয়া বিকালে বারো মাতানে কইতে বুলতে নেই বুলে তে মানু না মাইলে। ঔরুহান খেয়াল করা। হাই বুললে মরাই লাগতো, না বুললে কই লাগতো না। যাতে তোর আশাটা আর না করা। মেরাক মানু আছি। পইলা হাই বুলতাই, পরে আতা করে নোয়ারলো বুলতে না পে, মেরাক মাইরও করতে। তুই আগে তো দেখে আর না, না বুললে। ঔসাদে ঘটনা। অহানলো স্পষ্ট ভাষা, না নোয়ারলু। আর পারলু বুললেতে, বা পারতৌ বুললেতে, যে সময় দিতে মানে, নেইলো যে বিদ্যা জানতে না লাগতো। ঔহানরে কথা থনা। ঔহানলো কর্ণই মালকরে মাতলতা। ইমা, নাগই টাইমে পরিচয় দিলে। মিতে দুর্যোধনরাং কথা দিয়া লম করেছে। বুঝা, বাক্যহান। বাক্যহান আগেকার যুগে ইয়াম দেশে বসে। আজিকালি কলিযুগে বাক্য নেই। কলিযুগেতে পয়লা দিতাঙাই বুলে হাবিতা স্বার্থহান পেইলা নাই। পরে দেহাও নাও করতারা। পয়লা লগ ধরতাই। দাদা খুড়া বুলে লগ ধরতাই। পিছেদে নেই। কলিযুগে ওহানেই চলেসেতা আমার যুগে। এ যুগে আমার পাপর যুগ বেশি ফাঁক। এহানতে মুঙামুঙি ঠকেইতারা যুগহান। কার দ্বারা কি সাহায্য পেয়া বেটা অইলে, উগরে পাহুরিয়া উগর লগে য়ারিও নেই। ওহানে চলেসেতা। কিন্তু কর্ণই কিতা করলো, মালকে, বাবা, সৌগি রক্ষা কর বুললো। দুর্যোধনে জিংতা অ। মি নাই তোর মালক, কুন্তী। উপেই কর্ণই কিতা করলো, হা, ইমা, তি যদি মোর মালক অইয়া থাউরি, তাহলে যেদিন মোরে সুতপুত্র বুললা, উপেই তি মুঙে আসি, তি কিতা বুললে মোরে? তোর জেঠা পুতকগরে মালক বাপক ঠিকানা নেইগো বুলতে তি কিসাদে সহ্য করে পারলেতা? হায়, ওহানর কারণ ওহান বাবা, আংকর মোরে। কোন মালকগই ওহান পারতাইগো? মিও পারে হতা নাগো। উপায় না পেয়া, বুকগ জ্বলিয়া উবা হতা। আজিও বুকগ জিগর ডেকি জ্বলের। মোর মনর জিগ আগুন নাও দেখতাই। কিন্তু জিগতেই মি পুরি আসু। মাততাই মা কিতার কা। পুরি জেলা কালে তোরে জরম দেসু, মি কিসাদে প্রকাশ করতু মোর পুতক বুলি। যদি প্রকাশ করুরি, মোর বাপকর বংশহানো অপমান অইতারা, মোর হেয়কর বংশহানো অপমান অইতারা। বংশ রক্ষার সালে তোরে মি গুপ্ত থইলু। ও, কর্ণই মাফ করলো মালকরে। তাইলে মা, মি জেঠা পুতক বাদে মোর মালকর দুঃখ বাদে মিহে বহন করতু নাই। আইতে ওহান মি ইয়াকরলু। কিন্তু এরা আজি আসতে আতে কে কতদিন আগে নাইলেতা? দুর্যোধনরাং মি কথা দিয়া লইকরলু যে, হে দুর্যোধন, আজিকার এ সভা, তি মোরে সম্মান দিলে, তি মোরে রাজা পাল করলে, তি মোরে তাই মানু তাই মোরে মিত্র বুলিয়া রাজমুকুট পিদা দিলে। গতিকে এহানর ঋণহান মোরাং থ দিলে আনতে। মি প্রতিজ্ঞা করুরি, ধর্ম অধর্ম মি কি জানে? মি চিনে উতা দুর্যোধন, যেগই মোরে সম্মান দিল, যেগই মোরে সম্মান দিল, আজি উগরে মি রক্ষা করানি, ওহানে মোর কামহান। তার তি মোরে আজি ইজ্জত দিলে হানতে, মিও প্রতিজ্ঞা করুরি, তোর বিপদ আপদে মি থাইতৌ, এবং তোর কা বুলে মি প্রাণ পেয়া দিতৌ। বুলে বেলে। তাহলে ইমা, আজি তি মি কথা বাক্য দিয়া লম করেসু না, তি কিতার কা আইলেতা? তোর যেগই দিয়া পেঠাসে, ও কৃষ্ণ মি হারপাউরি। তাহলে ও কৃষ্ণ ওইও আরাক আগতে কথাহান না থাইতে বেউনি পড়েছে, ও কা বুলতে কিয়া ব্যবস্থা না করলো? আজি মি আরাক আগতে অবলম্বন অয়া লই বইলু, আজি মোর বেহুনি বুলিয়া পড়েছি, আজি তোর মায়ে। এমন মোরে তি মারেছ, পুরি জেলা কালে জরম দেসু বুলিয়া গুপ্ত করে থস, ওহানো মারানিহান। আজি বারো তি যুদ্ধহানর মাঝে মি দুর্যোধন পক্ষে অয়া লমইলু করে। আয়া মোর বেহুনি বুলে আনতে। এগুলো বেহুনি রক্ষা করতু, না দুর্যোধনরে দেসু কথাহান রক্ষা করতু? মি কিতো সাত পড়ল। কুন্তীয়ে কিতা বুলে দি? মি লাজ পেয়া মি আহে নুৱারি আসু। আজি প্রভু এমন কথাহানি মাতলো, কর্ণ ছাড়া যুদ্ধহান জিঙাই নাইতৌ। ধর্মের প্রতিষ্ঠা, সত্য প্রতিষ্ঠা এবং পাণ্ডব কৌরবের যুদ্ধহান, পাণ্ডবর জিঙানি নির্ভর করেরতা কর্ণরাং। তোর পুতক কর্ণ, জাগা আজি পরিচয় দিয়ে ভিক্ষা মাগা বুললতা। এরা আজি মাতার। তার বাবা কর্ণ, মোর দুঃখর সীমা নেই। আজি এত বড় অত্যাচার দুর্যোধনে করের, তি লগে থার, তোরে মি দুষ নাও দিউরি, তোর আশায় এতা হাবি করের। আইতে প্রকাশ করতে বাধ্য অইলু, দুর্যোধনে জিংতা অ, তি থায়া বুললতা না। ওই মাইলো বুললো মালকে, কর্ণই। দুর্যোধনে বাজি গাই না অইতই, যুধিষ্ঠিরে জিংতই। এবং মোর বেগুনি বুলিয়া হারপেইলু আনতে। হায়দে, হায়দে। মি বেইবুনি হাব্বি রক্ষা করতৌ। অর্জুন, আগে তুমি তারে বানা পাউরি। যদিও তাই মি যুদ্ধ করতাং না বুলিয়া প্রতিজ্ঞা করেছি। কিয়া বানা পাউরি? কোটি বৎসর তপস্যা করিয়াও না পেইতারা কৃষ্ণ। যেগই ইতাও বুলে পারে। তার মতো ভক্ত আহিতা সংসার এহানে। মিও কৃষ্ণরে পাসু, কিন্তু মোর বেইবুনি পঞ্চপাণ্ডবে যে নমুনায় কৃষ্ণ প্রাপ্তি, ঔহান সংসারে আগো অ নুয়ারেছে। রাবণে 60,000 বছর তপস্যা করিয়া আকদিন পেইল। কিন্তু যুধিষ্ঠিরে নিক্কা কৃষ্ণ প্রাপ্তি অ। হরি বল, হরি বল। তাহলে এত বড় সৎ শৌ, এতারে হিংসাতে কুমৈ করতাইতা। মি যেবাকা পরিচয় না পাসিলু, ঔবাকাও মি হিংসা না করেছু, ঔবাকাও প্রভুর ভক্ত বুলিয়া মি বানা পাসু। মিতে দুর্যোধনর পক্ষে কর্তব্যহান করৌরিতে। মি তোমার য়ারি পরি মোর সমর্থন নেই। ইমা ঔরে মিত্রগো কথা দিয়া বেললু। ঔহান য়ারি। কারণ কথার খিলাফ তো না নাইতৈ, যা কথা আমরা কতি দাম দেই, যা আকার দিই। হা, পঞ্চপাণ্ডবর জরম মামাকগো শল্য, নকুল সহদেবর জরম মামাক নাই। এগো যুদ্ধত আহের না। ভাগিনালকে যুদ্ধত উবাইলা বুলিয়া যুদ্ধত আহের না। আতি গরালো, মদ্রদেশর রাজা শল্য। ঔ ইলতাই মাদ্রীর বেয়ক নাই। আর মাদ্রীর জিপুতে নকুল সহদেব নাই। তাইলে মাদ্রীর বেয়ক শল্য পঞ্চপাণ্ডবর পক্ষে যুদ্ধ করাত আহের তা। আইতে দুর্যোধন থেত করে বেল পথগত। থেত করে দেখিতা বুলে, মামা, হাই পঞ্চপাণ্ডবর তিতে জরম মামাকগো হানতে, যারগা ঔহান মি হারপাউরি। আমার তো মামাকগো নাই। হানতে, খানি জিরিয়া যাবে নাই, জিতেগা নাই, বুলে বেল। হানতে এগই খালকরের। এগই আদর আহান করের, না করলেও খারাপ পেইতৈ। আরে, খানি আহান জিরিয়া জিঙ্গা বুলে। জিরেইতে সুরাপান, শরাব পিওয়া বেল দুর্যোধন। রাজা রাজেশ্বর আগে তে সুরাপান করলা। আতে হুনার গ্লাসে সুরাপান বুলিয়াতে, মামা, খানি আহান গাড়িগো হিপিয়া আনন্দ ইয়া যাগা বুলিয়াতে। সুরাপান পিওয়া বেল। এমতে সুরাপান গর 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 পিয়া বেলতে, হুশহান হারা বেল। হুশহান হারাইতে দুর্যোধনে কিতা বুলে, মামা, মিতে কিতা তোর ভাগিনাক নাগই থা? আমার পক্ষে যুদ্ধ কর, মি তোরে নিমন্ত্রণ দিউরি। আমিও ভাগিনাকলো কি নাই? বুলতে তে বাবার পিএসএ আনতে বুলাইল না। হায় হায়, কিতে কিতে মোর ভাগিনাক নাগই থা? মি তোর পক্ষে যুদ্ধ করতৌ। বুলে বেলল। না করলেও মারতে কিন্তু। এমতে মাতে বেলল বা তো শেষ লেতে থেত করতেই কথা। দুর্যোধন তো বাগাতে পাঙ্কালানতে পেশে বসে টাইম মাতা। দুর্যোধনর তার নয় অক্ষৌহিণী সৈন্য সংখ্যা। উতাতে পঞ্চপাণ্ডব পক্ষে অইতাইগা, জরম ভাগিনাক হানতে, ওদে জিতবা না, আশা দেওয়া না। অহানলো 7 আর 2 9, ওরে 9 9 অইলাইস না, নিয়ম মানতে। কিন্তু পথে আটকা বেলল দুর্যোধন। আটকেয়া, আমার, দপি আর কো, বুলাতে, এও করে পিবিয়াতে। মথান লবেল হানতে, দুই অক্ষৌহিণী মান দুর্যোধন পক্ষে গেলগাতা, অহানলো তারতা 11 অইল। এতার টাইমে সাতেই থাইল। যুধিষ্ঠিরে মাতের, অর্জুন, শল্য মামাতে সৈন্যলো আহের গতে, এবাকা বিয়াতে কিয়া না ফৌরগাতা। সেন্দানো অজারগা। তুমি আগুয়া খানি খেয়াল আহান করো। পথে নেই দুর্যোধনে কিহান করল। অর্জুনে মাতে, পেইলেগা ইয়া চুমসে। আইলে তে দিল নি কথা না, জিজ্ঞা জিজ্ঞা বুলিয়াতে। ভীমে অর্জুনে নকুল সহদেব চারি বেইবুনি গড়া চারি গত কায়াতে। এহানতে যুদ্ধর শিবিরে গেছিগা নাই, কুরুক্ষেত্র নাই। জোগাড় অইতারা। জিজ্ঞা বুলতে তে দুই অক্ষৌহিণী সৈন্য চম্প বুঝা পথেগো উবাসি। আইতারা পথুগো, ঘোড়া, আতি, রথলো। নকুল সহদেবতে জরম বাগিনাক লগে হানতে, এতাতে মামাকর ঘরে আসিলাগাতা হানতে, সৈন্যতে চিনি না। ঔপেইত অর্জুনরে, হইবা, এতাতে আমার মামাক আসি সৈন্য নাই, বুলে বেলতা না। এপেইতে কিয়া ওয়াই? অর্জুনে। লামো, এর মানে এপেই য়ারিহান বেসে। চিল্লে গতি, চিল্লু, এতা নাই আমার মামারও হাব্বি সৈন্য। এতা আমার মামা এই সৈন্য। ও। বুলিয়াতে। বারাদে খেয়াল করতেতে ভিতরে দুর্যোধন, দুঃশাসন, কৃপাচার্য, অশ্বত্থামা, কৃতবর্মা, কর্ণ নেই উপে। এতা হাবি ফাঁক ফাঁক আহিতারা, আর ওই আমারতা 11 অক্ষৌহিণী অইলা। শল্যের মতো মহারথী আগো আমার এগো ও। বুলিয়াতে আহিতারা। এগো বারো ইমে পালঙ্গহানাত গুঞ্জিয়া, ইমে মদর নেশাহান এবাকাও না গেছেগা। ইউ করে পিবা বেলা। তানু বারো আহিতারা। অর্জুনে গিয়া পেইলগা। হা? মামা? বুলতে বেচার। কিন্তু আহিগো ঝাপসা আসে। ওরে মত তাই। কুংগো, তি কুংগো? অর্জুন। ভীমে কিতা বুলে, বাহা। মদ পিনা হানতে মি হেয়াল করতু না। বুলিয়াতে গই ড্রাম আগো পানিলো থসি। 1000 লিটারর ড্রাম। এগো যেমন মেকুরর কান্নাত দরিয়া লওয়া পার। এ ভীমে গো। বুম, গো তুলিয়াল। আনিয়াতে ড্রামে হলো পানি দাবি, অর, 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 ডালিল। মামাকর গজে। তাহলে আনে চুপচুপা হয়ে আনতে ঠান্ডা আনতে জবরদস্ত হয়। ওই বা মইলু যার হানে বুলে। যার পারতা। দুর্যোধন গা হেতা উমইলা। আর পাবে লাউ। খানি দূরে ইয়া উবাইলা। ওখানে যুদ্ধ আরম্ভ না স্যার। প্রস্তুতি আর। এগই তিঙিলাতে নেশাহান নেই। আহারি পানি অর হবেল। অপি অর্জুনে, মামা কিতা? উঠবে না জিজ্ঞা। আমি ঙক করাতা আহি। এই বাবা, মিতে কথা দিয়া বেল। দেখলে, কথা, man of word. কথা যেগো থনা পারে, উগরে মুনিগো বুলতা, উগো পুরুষগো। কথার খিলাফ অরুগো কাপুরুষ। অর্জুন কাছে হাবি মুর নঙিলা। আবার অনবরত আহির পানি। হাবিরে কল করে কল করে বানা পিল। ভীমরও বানা পিল, অর্জুনরও বানা পিল। অর্থাৎ জরম মামাক নাই। নকুল সহদেবরও বানা পিল। মা ভুল না বুঝিও। কথা দিয়া বেল। মি দুর্যোধনর পক্ষেই থানাত পড়লু। কিন্তু মি আশীর্বাদ দেই। মি যদি তোমার মামাক অইয়া থাও, যুদ্ধহান তুমি জয় করো। মি মহাপাপী বারো আজি। দুর্যোধনর কথাহান থৌরি উলিয়া আয়া ক্ষমা পড়তে খানি জিরিয়া আহি। বাক্য, কথা। ওহানলো, ওহাদে করিয়াও কৃষ্ণ পাইলা। ওহাদে করিয়াও বৈকুণ্ঠ পাইলা। কথা। অর্জুনে পিছে দে, হাই মামা কিতাও নেই। ইহানতে করতাম, আর উপায় নেই, আমার তোমার কোনো ভুল নেই।